గురక వల్ల మీ బ్రెయిన్ కి చాలా పెద్ద డేంజర్ ఉంది. ఎస్పెషల్లీ లౌడ్ స్నోరింగ్ తో పాటు నిద్రలో మీ బ్రీతింగ్ మళ్ళీ ఆగిపోతే దీన్నే స్లీప్ ఏప్నియా అంటారు. స్లీప్ లో బ్రీతింగ్ ఆగిపోయిన ప్రతిసారి బ్లడ్ లో ఆక్సిజన్ లెవెల్స్ తగ్గుతాయి. బ్రెయిన్ ఆక్సిజన్ మీద డిపెండ్ అవుతుంది కాబట్టి అలర్ట్ చేయడానికి స్లీప్ ని బ్రేక్ చేస్తుంది. గట్టిగా గురక పెడుతూ పడుకుంటే డీప్ స్లీప్ లో ఉన్నారనుకుంటారు, కానీ అది నిజం కాదు. జనరల్ గా డీప్ స్లీప్ లో మన బ్రెయిన్ మెమోరీస్ ని స్టోర్ చేసుకుంటుంది, వేస్ట్ ప్రొడక్ట్స్ క్లియర్ చేసి న్యూరాన్స్ ని రిపేర్ చేస్తుంది. ఈ స్లీప్ సైకిల్ డిస్టర్బ్ అవుతే మనలో పూర్ మెమొరీ, అటెన్షన్, కాన్సన్ట్రేషన్ ప్రాబ్లమ్స్, మూడ్ చేంజెస్, డే టైమ్ స్లీప్నెస్, అలాగే లాంగ్ టర్మ్ లో హై బీపీ, షుగర్, బ్రెయిన్ స్ట్రోక్, హార్ట్ స్ట్రోక్ రావడానికి చాలా రిస్క్ ఉంటుంది. సో ఇప్పటికైనా మీరు నిద్రలో గట్టిగా గురక పెడుతున్నారంటే జోక్ లాగా తీసుకోకండి. స్లీప్ ఎవాల్యుయేషన్ చేయించుకోవడం బెటర్. మీరు సుఖంగా నిద్రపోయి మీ పార్ట్నర్ కూడా సుఖంగా నిద్రపోవాలంటే మీ గురకను దూరం చేసుకోండి.